咱同心仔頭來祈禱。慈悲憐憫天父上帝，請你來，佇這聖的主日，你閣一擺用你的疼召集你聖的百姓，予阮手清氣，心清潔，來到佇你施恩寶座前。我欲閣一擺謙卑聽你的話，閣一擺願意跟綴你的跤步去行。親愛主耶穌，請你來。臨到佇你百姓性命內在性命中間上蓋誤會拉散的所在，濟濟時陣，阮的性命中間猶原存在濟濟無佇救恩內底，真正予福音去摸著、去醫治，甚至去透放的所在。願阮閣一擺佇你面前活轉身歸向你，願你的寶血閣一擺壓看，洗清阮性命中間的誤會。懇求聖神上帝，請你來，閣一擺自由運行佇阮眾人的中間，將上帝你的真理顯明佇阮的心，予阮毋若耳空聽著，予阮的心閣受著刺插，會當佇真理的中間，願意謙卑棄舊換新，跟綴你的跤步去行。主，阮將今仔禮拜閣一擺恭敬交託主，嘛將阮的心思意念交託予你，願你照你看做是好。引帶阮行佇活的路，同心祈禱，靠主耶穌聖名，阿門。弟兄姊妹，大家平安。感謝主的恩典，予我今仔日啊，第一擺透過佇總會所訂的公報社，就是咱講的文字事工紀念主日，有機會來到佇桃園教會佇這个所在，佮咱做伙敬拜。我目前我是佇英國教會服侍。吼，雖然咱真近，因為我對導航一個看15分鐘。總是，這是我服侍16年來第一擺來到佇咱的桃園教會。總是透過咱呢，我相信上帝的確有伊好的意思，嘛透過佇今仔敬拜中間，透過今仔的經文，閣一擺幫助咱。我相信今仔日欲備辦這個禮拜。牧師進前攏愛先準備啊，到底用啥物詩歌、啥物款的經文，佮大家來分享。感謝主，佇今仔日咱的吳牧師佇這个所在一開始，帶咱唱一條咱可能無介熟悉彼條歌，吼，耶穌我佇佗位揣你，吼，這條詩歌可能咱捌吟過。總是兄弟姊妹，你有發覺無？逐禮拜咱攏咧吟這个詩歌，總是咱已經有的詩歌，甚至熟甲攏會當背起來的時。你捌好好去想過，當你喙唱這个詩歌，這个歌詞到底欲提醒咱、引帶咱、幫助咱，到底欲用啥物款的行動去回應上帝？感謝吳牧師的這个過程的中間有真好的提醒。因為這條詩歌嘛捌佇阮教會用過，嘛捌佇其他教會用過。總是我頭拄仔咧唱的時，其實我每一個人的面我攏看過啊。吼，總是坦白講，我欲講的真無簡單。雖然詩歌寫甲真清楚，總是欲咱停留停留彼个彼个延長的休止符，停落來看咱身軀邊的人，其實足困難的，敢毋是？因為咱已經一個模式已經習慣啦，做禮拜就是目睭看頭前，啊無就愛斟斟酌看咱手中的聖經詩，足驚落狗去，足驚手毋著伊，足驚按怎讀毋著伊，總是。這條詩歌確實咱提醒咱，無論是上帝的話，還是透過耶穌基督救恩欲予咱的福音，其實最後最後欲停留佇人佮人的性命，以及予人的性命真正活轉身歸向上帝。所以坦白講，這條詩歌是一個開始，毋但是對我的提醒，對兄弟姊妹的鼓勵，予咱每一禮拜來，毋是干焦這準時佇這个所在做完禮拜，做完禮拜轉去了後。我就繼續無閒佇我看做重要的事的頂頭，總是閣較無閒。其實上蓋重要的人，攏是身軀邊，敢毋是？所以佇這個過程的中間，求主幫助咱，予咱每一禮拜當咱來到佇教會時，用做用一點仔的時間停留佇咱身軀邊的兄弟姊妹身軀頂，看伊今仔日的表情，佮頂禮拜有無仝款無？欸，看起來鬱卒鬱卒的，你就有機會共伊講啥？欸，某某姊妹，你今仔日看起來較鬱卒，有啥物代誌予你困擾？我會當替你祈禱無？兄弟姊妹，這是一個足重要的開始。因為佇咱坐佇下跤，咱唱這條詩歌，攏總六節的歌詞，咱生活隊有啊有操練吼，彼此攏會看吼。但是咱兄弟姊妹已經習慣啦，攏看台仔頂，較少咧看咱身軀邊啦。特別我知影有的啊，翁仔某應該是坐做伙吼，但是我看六節啦吼，彼此攏無看一个吼。嘿，這是一個挑戰，嘛，予咱成做一個信仰的功課。真正信仰毋是停留佇禮拜，真正信仰毋是停留佇經文，真正信仰嘛毋是停留佇咱遵守每一禮拜佇奉獻、佇做禮拜、佇參加聚會這个過程的中間。真正禮拜是佇咱信仰的展現，展現佇咱的生活，展現佇咱每一時真正面對逐款樣的問題，臨到佇咱的時，咱是選擇用世界的方式，抑是咱習慣的方式去回應，抑是用著聖經內底信仰的原則、福音的方法去回應。這擺帶來去今日的經文，其實這擺進入暑假，我最近攏是透過 FB 頂頭咧看每一个教會佇暑假攏足無閒的，辦足濟足濟活動，特別佇社群媒體頂頭會當看著真濟教會辦真濟兒童的營會。啥人欲佇歇熱的時欲辦這營會，因為只有歇熱，咱才有機會去接觸這个囡仔。這个爸母嘛，因為佇暑假太長咧，伊嘛足煩惱，這个囡仔攏佇厝裡，伊毋知欲按怎樣共𪜶安排，所以大部分的爸母攏按怎送安親班，一送就2個月，吼，2萬3萬，錢會當開攏啥，攏共開落。總是每一个教會真正骨力辦逐款的活動，夏令營、雙語營、才藝品格營，哇，足濟！吼，一禮拜接一个，我嘛知影咱教會拄仔好，彼个兒童夏令營才拄仔結束爾，對無？當教會開費遮爾濟時間，咱捌想過無？開費遮爾濟時間，投入遮濟資源，甚至動員遮爾濟的同工，特別為著遮的囡仔欲來備辦這个夏令營，是當5工真正精彩的活動節目結束了後，咱捌想過無？咱的目的是啥？咱目的是欲予遮的社區的囡仔，佇歇熱的時，𪜶爸母真正願意將這段時間交予咱，予伊來到佇教會，進入佇教會佇中間，會當透過佇活動的中間，真好聽的詩歌，甚至真好耍的遊戲，真好食的遮的點心，真疼伊關心伊遮的老師，佮大哥哥大姐姐，所以予伊會當佇這个所在開始進入教會。總是活動的結束，敢是結束？無，咱為著辦這个上蓋目標，向望欲將福音下佇伊的身軀頂。總兄弟姊妹捌想過無？5工欲將福音囥佇一個囡仔的心內，欲佇彼所在布藝開始大欉，彼是足困難的事。因為連物結束了後，伊就爸母閣安排伊後禮拜閣去參加另外一個營會，會可能彼个營會吼，遊戲比我們的遊戲還要什麼？還要好玩呢。𪜶的點心比咱的點心閣較啥？閣較好食。真緊真緊，佇教會內底所感受彼個疼佮溫暖，真緊就會佇伊生命中間開始漸漸消失。所以大部分的教會攏有一個思考，就是阮營會了後，上蓋重要期待這个囡仔，會當對佇拜一到拜五來到佇教會，會當延續到禮拜天來到佇教會參加啥物？兒童主日學，這是咱的期待。阮的教會嘛是按呢，所以投入足濟時間，特別是阮今年閣做一個月。一個月，當阮的教育牧師提出這个概念的時，伊講牧師這馬吼足歹招生的，因為咱共招一禮拜吼，爸母吼考慮再三嘛是按怎一個月包予人較緊，伊就免淡仔接來接去，接來接去。所以講牧師咱按呢好無？咱一屆來共辦一個月。我講你著好通通講咧。但是感謝主，阮真的開始啊，已經3禮拜過啊，過來接煞後禮拜雙語營第四禮拜開始欲進行，第五禮拜伊欲帶這个囡仔去坐火車，一站一站坐到高雄，才閣坐起來。吼，啊，欲帶教會排睡袋，哇，這个囡仔足目睭攏金起來，好好對不對？吼，這个老師吼目睭目有目結。那你這擺想看覓？當咱真正吸引這个囡仔，真正意愛家己教會，真正感覺教會真好，夏令營足好的時，當咱真正嘛邀請伊講禮拜來參加主日學，阮夏令營毋是這個夏令營結束就結束啊，阮猶閣有兒童主日學。當伊來到佇拖著歡喜來到咱主日學的時，來，咱中間有主日學老師無？來，當咱社區的囡仔吼來到佇，彼毋是基督徒的家庭哦，這个囡仔當伊來到來咱主日學的時，你感覺伊會佇主日學中間，佇咱已經習慣彼個模式的內底，伊一禮拜、兩禮拜、三禮拜會愛上我們的主日學，還是伊過幾禮拜了，伊會搖頭就離開了？我欲按呢講，就是坦白講，真無簡單。因為我發覺有當時啊，咱佇咱夏令營中間，嘛欲吸引囡仔，所以咱用的是足活潑的一寡的安排設計，甚至教案，甚至連邀請青少年的遮的大哥哥大姐姐，成做𪜶的小隊服咧陪伴𪜶。但是發覺伊來到主日學的時，奇怪，彼詩歌吼，毋是活潑的詩歌，愛唱聖詩呢，吼，愛閣讀台語的經文，然後咧，彼老師大哥哥大姐姐統統不見了，全部換成什麼？主日學老師。所以一禮拜、兩禮拜、三禮拜，伊就發現吼不好玩，他們騙我們。兄弟姊妹，想看覓？當咱真正吸引人、社區朋友來加入咱教會，無論是透過這營會活動，抑是咱聖誕節一寡對社區的活動，當咱辦完了，當這社區的朋友來加入咱教會時，伊敢真正有法度感受到理解，佇這陣基督徒佇每一禮拜佇教會內底所經歷一切，會當成做𪜶毋若是擔著疼的滋味，甚至予伊會當望著耶穌，看見耶穌，感受到耶穌的疼的開始。我想這毋是咱面對的挑戰。佇一開始，耶穌復活了後上天，將這个傳福音去做教會使命交予使徒了後，交予伊的門徒了後，𪜶面對的宣教的挑戰，佮咱嘛猶原仝款無簡單。今仔咱欲轉來看今仔經文，佇十一章的經文，使徒行傳十一章，總是今仔經文是第十章的經文的後續。吼，你來看咱的聖經內底，十一章的經文頭前的標題是寫啥？𪜶這陣使徒彼得的這倒轉來佇耶路撒冷佇彼个所在報告，啥物愛報告？因為發生代誌啊！吼，有人感覺彼得所做的代誌無妥當，你就愛轉來耶路撒冷共我報告。到底為著啥物呢？佇第十章的經文佇遐描寫甲足清楚的。總是咱來安靜先思考看覓。對佇主耶穌基督復活了後，將這个福音的棒子交予這个使徒、眾門徒，𪜶經歷聖神的充滿，建立教會，甚至帶人歸主。特別佇使徒行傳第二章、第三章，予咱看見聖經所描寫，彼个得救的人啊啦，日日加添佇𪜶教會，毋是講哇，一個人欲洗禮足困難無？𪜶一屆攏2000人、3000人、5000人入來教會。兄弟姊妹，哇，教會大復興。咱想看覓，咱若後禮拜第一場禮拜吼，攏坐甲滿滿滿，有一半攏是社區的啥朋友，你會足歡喜的無？足歡喜的對無？吼，總是歡喜的開始，也是挑戰的開始。為啥物？因為佇這個過程中間，當耶穌基督福音透過使徒保羅開始傳福音的時，真濟人，特別是外邦人，開始湧入教會，佇彼个所在欲認捌上帝，欲認捌耶穌基督救恩。佇這個福音佇外邦人的社群中間開始有一個真大的影響，開始使徒行傳第十章開始就記載，彼得佇外邦人的社區的所區域，伊嘛經歷一個足奇妙的得救的經驗。這個事件嘛，成做耶路撒冷真重要的一個頭條新聞。外邦人信主的，這是偌予人通興奮的消息。總是這個消息，當傳到佇耶路撒冷，遮的使徒，甚至佇濟濟猶太背景的基督徒的心內，心內開始感覺真無妥當。因為佇耶路撒冷眾使徒以及猶太背景的眾兄弟，聽見外邦人領受上帝國福音，𪜶心內毋是感覺足興奮的、足歡喜的，哈利路亞歸上帝。𪜶佇彼个所在，竟然聖經共咱講，𪜶足受氣的。伊講憑啥物彼得做這款的事？教會一時仔遐爾濟無清氣的外邦人進入佇教會內底，按呢教會聖潔的教會就變做污穢佮垃圾去啊！因為這陣外邦人𪜶無受啥物，無受割禮，無受割禮，無受割禮的人來到佇聖潔的殿內底，按呢毋是予這个殿都無清氣嗎？兄弟姊妹，當有割禮無割禮，誠做佇初代教會，你評估一个人是毋是會當得救唯一的標準的時，這个福音若欲繼續閣傳落去，問題就會開始愈來愈困難，愈來愈大。所以當這陣真正心足無法度通理解，甚至看這个割禮有割禮無啊，真重要，堅持的這陣猶太背景的基督徒，當𪜶向彼得來發出這个抗議的時，𪜶真正無法度明白到底上帝透過彼得佇當當時這个外邦人哥尼流的厝內底，到底發生啥物款的事？到底上帝透過聖神佇𪜶身軀頂做啥物款的事？想看覓，初代教會面對宣教的困境，真濟時陣嘛是現主時咱的教會面對的困境，因為特別是咱長老教會，坦白講，咱來去看咱整個教會教勢的發展，有一個足大、足大、足大的彼個憂慮開始不斷佇教會中間開始傳出來。啊若，咱的囡仔愈來愈啥？愈少。咱的青少囡仔少，來到青少年會變愈濟啊？愈少？閣較少。你若二十个主日學學生，當這二十个來到青少年的時，會當留一半。感謝主啊！為啥物？因為面對的挑戰若大，面對的掙扎若大，面對的選擇若來若困難。當這陣囡仔因為營會加入教會時，陪伴𪜶的是這个青少年的大哥哥大姐姐，𪜶願意用這段時間撥出來陪這个囡仔。總是當這个營會真真，伊嘛付出真大、真濟時間，真正佇這个所在陪伴，彼氣力用盡，所有的愛都用完了。好不容易營會結束了，伊講啥？我要什麼？我要好好休息了。休息到什麼時候？明年的營會再說吧。好親像伊看，伊對營會結束了後，伊就準備進入什麼？愛的冬眠。為著欲累積愛的能量，明年的啥？明年的暑假再過來吼，用熱情再愛他們一次。兄弟們，佇這個過程中間，英國教會是一个足，我服侍英國教會是一個足看重主日學青少年事工的教會。因為當講真正，若講到青少年事工、兒童事工，無第二句話，該投入的就攏投入。總是一段時間了後，我帶到遮主日學老師做開，有愛開會時，阮就做一屆的反省。奇怪呢，咱的真濟社區朋友，囡仔足愛來參加咱的夏令營，總是佮禮拜的主日學就啥，都無法度呢。會當來一擺，感謝主；來兩擺，哦，彼是神跡。到第三擺無去，彼是啥？正常。總是正常，敢真正正常啊？是毋是咱真正佇這个兒童宣教的事工頂頭，咱需要閣重新安靜思考？咱開費遐爾濟氣力，欲佇這个營會中間，欲來鼓勵囡仔、疼囡仔，欲引帶囡仔，總是當這个囡仔欲進入教會時，到底啥物款的問題，予𪜶無法度踏入來？親像咱佇每一年聖誕節的活動，咱嘛一定佇聖誕節把握這个機會，有機會，咱所徛起的社區辦真濟，包括市集，包括一寡真特別、較軟性，彼個信仰，彼個氣氛無遐爾重，會當予咱的社區朋友會當進入佇教會內底。總是當每一屆咱開費足濟氣力辦完這个活動了後，第一擺禮拜可能真有一寡社區朋友會來，第二禮拜減菜減幾个，但是閣有來，尾啊尾啊尾啊，到半年了後，若是閣有一个啊兩个留咧，我真的感謝主。但是我講感謝主的時，時來我嘛共上帝講，上帝啊，歹勢，阮一定有做無夠額的所在。致使到這个朋友，伊真大勇氣行入來，卻是一个一个按怎，閣離開去。到底問題出出佇佗？是毋是咱的禮拜有濟濟對𪜶來講真奧的了解？是毋是咱感覺濟濟真重要的傳統，予𪜶真正無法度踏入來，予𪜶參加對佇彼個聖誕節晚會真真真真充滿疼、充滿福音的活動，當伊來到佇禮拜的時，伊發覺牧師你講的聽無，發覺經文你描寫的，對伊來講，彼是天外天的代誌，佮伊這擺生活是無關係。是毋是佇咱的情緒頂頭？欸，這擺愛徛起來，哦，這擺愛坐落，哎呀，到底欲奉獻無愛奉獻？佇彼個過程中間，到底啊啊無我寄付一下？兄弟姊妹，奉獻敢是寄付？咱愛重新去思考這件代誌。總是如果咱若兄弟姊妹若無夠清楚，佇咱身軀邊的新的朋友入來時，你感覺伊會清楚無？伊會閣較無清楚。所以對伊來講，一个無法度予伊通清楚，嘛無人帶伊清楚的所在，伊漸漸都有一個答案。這个所在毋是我應該來的所在。佇咱的中間，我相信有一寡是第一代的信徒。咱兄弟姊妹真無簡單。你若是恁家族中間第一个信主來到佇教會，我相信彼个心情真的足無簡單的。但你回想過，你若是第一代基督徒，當你第一擺信主，行入教會受洗禮，成做基督徒的時，當你足期待，哇！我擔著主恩啊，準備我期待真真向望欲將這个福音帶到佇我的家庭的中間。真濟兄姊妹有第一代基督徒的兄弟姊妹嘛，共我講牧師啊，我祈禱足久啊，我轉去嘛攏共阮母啊，共阮老爸講啥，你著來信耶穌，你著來綴我來教會。總是一年過，兩年過，三年過，以為祈禱十外年、二十年嘛攏祈禱。總𪜶心內感覺到底問題佇佗位啊？有當時講牧師啊，無你來共阮兜、阮爸母探訪一下，吼，共伊講啦，吼，共伊苦勸啦，吼，看伊會當信主無？我直直共𪜶講講吼，其實佇厝內，𪜶帶𪜶會當信主，上蓋重要的宣教師是你，毋是我。因為你當初時信主是偌大勇氣，甚至愛面對著𪜶彼款真無法度通理解彼款的關係的緊張。總是當你堅持信這个信仰的時，其實你的爸母心內一定有一个問號。為啥物會當予我的查某囝，予我的後生，當當時無因為咱家庭的傳統，伊欲踏出這个所在，去行入一个我無法度通去理解的信仰群體。所以佇這个過程中間，我常常共這个兄弟姊妹鼓勵講，你就是彼个宣教師。總是你欲將福音傳予伊的，傳傳予你厝內的人時，你愛先去思考，你欲按怎樣佇𪜶生命中間、佇生活中間，予𪜶看見到底這个基督福音帶來佇你生命中間的影響佮改變是啥物？𪜶若無法度佇信仰頂頭，佇𪜶所感覺真戇影的囝兒，為啥物信耶穌的身軀頂，看見彼个真正爸母攏無才調改變的生命，確實佇基督的信仰內底改變伊的囡仔的時，伊的心會開始搖動哦，會開始搖動。總是當我按呢講的時，真濟兄弟姊妹都安靜落來。因為過去伊講吼，佇教會內底，伊習慣按怎，已經足習慣教會這个群體，總是轉去，伊就開始共我投𪜶爸母按怎，𪜶兄哥按怎，𪜶小弟按怎。講完一篇了講，我講這个問題攏是真的，嘛是你感受的。總是這擺你信主啊，你欲按怎樣回應這个困難挑戰，甚至過去的傷害，佇你的家庭內底，你若無一个忠心佇信仰頂頭的回應，𪜶永遠無法度通理解福音到底為著這个家庭帶來啥物款的向望。所以我欲講的，就是真濟基督徒，咱的生命中間雖然信主啊，總是咱的生命猶原有一个問題愛去面對，叫做生命中的地雷。我佇遮做一个統計，兄姊妹想看覓，安靜免看別人哦。你生命當中有地雷的舉手。啊，我換個角度問，你的生命當中，你心內吼，你心內你的生命內底乾淨無比，都沒有地雷的舉手。欸，什麼叫做地雷？地雷就是吼，伊暗暗隱藏佇你的生命內底，平常時無磕著攏無代誌，但是吼，有當時有一工吼，若是講人講身軀邊的人講一句話，抑是講講著某一个人，這个人的面色會變，啊，馬上就啥，著起來講，免講啦。欸，你有知吼？他碰到什麼地雷了？你知道做牧師吼，定定咧打地雷。這對我來講吼，哇，攏磅甲規身軀攏是啥？攏想，欸，奇怪，我以前我按呢以前按呢去關懷人無代誌，啊，咱佮佮𪜶兜吼，佮伊鬥啥，啊，就掠狂起來呢。吼，啊，到底啥物問題？結果去問遮阮的長老了後，伊就講啊，牧師啊，毋是你的問題，是過去佮𪜶的某物人有啥物款的問題，總是當你若磕著伊，抑是講著伊，伊就啥，規腹火就啥，夯起來，嘿，就夯起來。啊，一夯起來吼，你講較濟的話，伊就啥，攏袂入去。因為這擺這就是地雷，欲誠實講，不管我們剛剛有舉手沒舉手，我個人的經驗，咱每一個人生命中間攏有地雷，有的藏甲足好的，可能20年、30年才崩一擺。啊，有的人吼，地雷較濟，三天兩頭就什麼，就爆來爆去。總是如果你若是真正知影，嘛願意佇主的面頭前承認咱的生命中間有地雷，兄弟姊妹，我欲講的，這叫正常。總是人有地雷，佇咱的聖經內底，伊的話語就是啥？人的罪性啦。這個罪扭曲你認捌上帝，甚至活出上帝欲予你彼個疼的生命的關係款式，彼個物件，你信主，就是主耶穌基督欲將這個地雷欲共啥？欲共提掉，欲共拆落。咱閣想看覓，這個地雷是你信主以前就存在的地雷，有無？有。啊，信主遮爾濟年啊，這個地雷還在，對不對？那你要悔改。為什麼你信耶穌遮爾久啊？你閣容忍這個地雷按怎？留佇你的身軀頂，予你無才調去疼人，予你無才調去擁抱人。這個地雷若繼續存在，兄弟姊妹，主的疼你無法度通去明白了解擔著。你只有一擺閣一擺將這個地雷講，主啊，你願意將這個雷拆掉，因為我欲願意去疼彼個雷造成的彼個人。另外一個，這個地雷有沒有新的地雷？佇你信主了後才埋進去的，有沒有？有啊，因為服侍上個禮拜服侍不舒服，他講的話我不喜歡，我就埋了一顆什麼新的地雷進去了。你嘛愛認罪悔改，為什麼？因為你信耶穌啊，你知影你生命中間主人是耶穌，這個是聖神的殿呢。你佇聖神的殿內底還埋什麼？你講，不是不是不是，地雷不是我埋的，是他埋的。你如果不讓他埋，他有辦法埋嗎？當然沒辦法。所以兄弟姊妹，佇這個過程中間，咱真正發覺，真濟有當時福音無法度通傳，真正彼個人欲行入教會遮困難。其實坦白講，毋是人的心硬，是人一直無法度佇一陣已經受洗、經歷耶穌基督救恩，甚至咱的生命雷被主拆掉了。他想要了解的時候，就會發現新的地雷又爆了。佇這個過程中間，所謂的地雷是啥物？你知無？當地雷崩著了後，會傷人，也會傷自己。這個叫兩敗俱傷。兄弟姊妹，當你生命中間愈濟兩敗俱傷的雷存在的時候，其實你佇疼的關係中間，你無法度通得著頭放，你嘛無法度通坦然去佮人中間會當有計較，甚至你會築起一層一層一層的保護網。久了後，咱就足習慣，咱真安全，因為我知影伊的雷是啥，我袂去共磕。總是新的朋友若來，彼講話不經意，伊嘛毋知影，伊嘛毋捌你啊。結果按怎，你講著爾後，結果你崩了後按怎，伊也莫名其妙被什麼？被炸了，對不對？被炸了，那怎麼辦？你們還說你們是愛，根本沒有愛的地方嘛。所以兄弟姊妹，佇這個過程，當我佮老師來這個思考了後，我才發覺，原來到底啥物才是真正福音的攔阻？有當仔咱講咱是一個傳福音的人，可是不知不覺，我們會不會成為福音的攔阻？會呢。好，當咱開始咧思考，如果地雷都存在在我們的生命的當中的時候，那究竟基督徒信主了、洗禮了，我們的生命真的得救了嗎？我們咱的得救是真的還是假？還是只有一部分得救，一方另外一方面，猶原猶閣陷落佇黑暗，彼個隨時會爆的痛苦、受到捆綁的生命咧。所以咱欲討這个問題，咱需要閣安靜落來，想看覓。基督徒為啥物講我是因為信耶穌得救？咱到底倚靠啥物得救？倚靠啥物得救？聖經共咱講，保啊彼得足清楚的，佇彼个聖神降臨濟了後，伊真清楚，恁若認罪悔改，跟隨耶穌受洗，你就啥？你就得救，對無？但是吼，咱一个無細意吼，將彼个洗禮當做是咱的啥記號，對無？總是將悔改認罪這件代誌當做是一次悔改就怎麼樣？就永遠什麼？終身悔改了？真的嗎？那如果是終身悔改的，為啥物咱的地雷還那麼多？真的悔改沒有？悔改是逐日攏愛做的事，因為彼个聖經佇彼得前書講的，彼个魔鬼若吼獅仝款，四界咧行去煞，看欲佇身軀邊有啥物落單的人，欲共伊啥？吞食。啥物叫吞食？吞食就佇生命中間啊，太好了，放一個雷，放一個雷，雷地雷越多，這個人表面是基督徒，總是伊的性命已經屬啥？愛洗去，這是聖經對咱真清楚的提醒。所以當彼得伊真正足戇影，為啥物我佇外邦人哥尼流的厝，佇彼个所在為著𪜶洗禮，這是佇教會人得救真歡喜的事。為啥物佇耶路撒冷遮个猶太背景的基督徒，為啥物𪜶遮爾受氣？因為伊欲掠掉的是啥？有割禮無割禮，總是彼得伊佇彼个所在思考的啊！我知影，因為𪜶我猶未去哥尼流厝裡以前，聖神就予我先，上帝就先予我看見一個異象，啥物異象？有一塊布對天頂按呢降落來，內底足濟物的，有清氣的物，無清氣的物。啊，這我牧師就莫莫莫閣解說啊吼。佇咱利未記中間，猶太人做佇出埃及的時，𪜶佇曠野時，上帝予𪜶的清氣佮無清氣通食毋通食的規定，攏佇誡命，攏佇利未記中間。所以傳統過來足清楚知影啥物通食，啥物毋通食。所以當彼塊布落來時，伊感覺足奇怪，哪有可能一塊布內底有清氣無清氣？應哪會做伙應該愛分開啊！總是當伊佇戇影時，有聲音對天頂來講啥？彼得，按怎提起來抬來啥？來食驚一跳，伊講上帝啊，毋對呢！自我細漢到大吼，攏共我講啥？這个物件有的是清氣，有的是啥？無清氣。所以無清氣的，我自細漢到大我攏無擔過。你哪會使叫我食無清氣的物呢？所以伊伊伊伊抗議完了，這塊布閣起去。第二擺閣啥？閣落來，連續幾擺？想到欲三擺，因為很重要。想到很重要，上帝欲改規則，聽得懂嗎？上帝欲改變規則。你講上帝，你哪會使烏白改規則？當然啦，欸，法律定了，可不可以改？可以啊，不然要立法院幹嘛？不合時宜的，要不要改？後一個階段需要調整啊，愛改無？愛。上帝知影，這擺福音應該開始欲對著上帝百姓，欲開始往外邦的所在欲啥？欲行出去啊！所以這陣佇猶太背景的這个使徒，𪜶若欲將福音傳出去的時，𪜶的性命需要改。總是這个改對佇過去𪜶掠做受割禮無受割禮是得救，是上帝所歡喜唯一的條件。總是上帝這擺欲改啊！上帝共𪜶講啥？上主啊，講我所看做清氣的，你袂當看伊做污穢，會改哦。連續三擺，總是彼得佇彼个所在講，到底發生啥物代誌？無偌久，無偌久，哥尼流所派的人來佮伊厝裡共叩叩叩，伊才哈，若是無看著這个異象進前的彼得，外邦來欲請伊去𪜶的厝，伊絕對袂去，對無？但是現主是當伊看著這个異象了後，伊知影上帝欲改規則啊。所以佇彼个所在，伊謙卑講好，我綴你去。伊去到佇哥尼流的厝，看著一陣無受割禮外邦人，竟然佇彼个中間呵咾敬拜上帝。所以彼得佇彼个所在看做講，𪜶攏無受割禮呢？上帝敢會真正接納𪜶嘛？結果伊看到一個異象，看到啥？聖神降臨佇這陣猶未受割禮，當然嘛，猶未受洗禮的外邦人的身軀頂。啥物叫聖神充滿？聖神降臨佇中間，代表上帝用伊的靈來背書，這陣人是我所歡喜的。會記無？耶穌受洗時有無？聖神親像鳥仔降臨佇耶穌的身軀頂，天頂有聲音說：這是我所疼的，對無？恁著聽伊。所以彼得佇這個過程中間，伊無閣堅持啊。所以佇彼個過程中間，幫贊這个哥尼流的厝，所有的人真正佇彼个所在，奉主耶穌的名，為著𪜶來行洗禮，因為伊佇𪜶的頂頭看見上帝得救的這个路徑，佮𪜶過去傳統理解真無仝款。因為彼得伊真清楚，在六節的經文，伊講啥？過去約翰是用水共恁行洗禮，總是毋過恁會領受聖神的洗。以前用水來行洗禮、清氣的禮儀，總是現主時透過耶穌基督救阮了後，是用聖神欲來洗人的生命。外口的記號無閣是得救的條件，是內在生命中間，是毋是願意一擺閣一擺去棄舊換新的過程，真正成做人欲得救上蓋重要的幫贊。親愛兄弟姊妹，身為基督徒的咱，佇咱的家庭、佇咱的教會、佇咱的團契、佇咱所服侍所在，咱有濟濟堅持的原則無？這個原則有可能是意識形態，有當時是咱自細漢已經去做一寡觀念。坦白講，一教會內底嘛有一擺，有一個兄弟已經日論足久啊，伊就共我講牧師啊，為啥物咱這馬教會華語堂的人會比台語堂的人較濟？我講，喂，這是啥物問題？伊講長老教會是台語教會啊。我講，當時共咱講長老教會是台語教會，法規佇佗位寫？伊講認同所有的住民啊，佇這個住民頂頭有台語背景，還有嘛有嘛有華語背景的人啊。總是講，哦，我無法度接受。我講啊，無你想欲，你期待按怎？伊講吼，佇教會內底應該干講台語爾，袂使講華語。我講啊，欲按怎？你有客，咱教兄弟姊妹內底有客家人呢，啊嘛有啥？嘛有原住民。阮教會內底有五個族的原住民在我們的教會。啊講，我講啊，欲按怎？我欲按怎？我欲我若講台語，無我無才調佮𪜶溝通，無才調牧養𪜶啊。伊講吼，𪜶若欲講華語，去別間教會。OK，當伊按呢共我講，我知伊咧堅持的是看台語足重要，無毋對。看台語重要中無？真重要。總是莫袂記哩，語言是啥物？第一，溝通的工具；第二，語言是啥？是叫母語。母語啥物意思？家庭中間愛教。所以我就問，我就講，我講兄弟啊，你看台語足重要，我知影。你對保存台灣文化嘛看足重要，我知。總是我問你，你佮厝裡，你佮你的囡仔溝通是台語抑是華語？伊想者佮講者，伊講，欸，牧師嘛袂當按呢講啦，吼。因為我知影伊佮伊的囡仔攏講華語，攏講華語。我講，你將你家己擔袂起的擔，你欲囥佇教會內底。當阮若閣堅持台語，阮會失去佮人溝通、講啥福音的機會。有一工佮面對上帝時，我欲按怎去交代？身為牧師的我，所以兄弟姊妹，福音是為著傳講的人所備辦，抑是為著領受的人所備辦的？咱愛重新閣去思考覓。尾後佇這個過程的中間，我佮阮的主日老師有一寡會議了後，阮真正這老師重新的思考，阮開始決定欲將主日學的整個教育的彼个流程整個改變。吼，以前吼，咱的主日學的彼个方式，佮咱的主日禮拜差不多，吼，差不多啊，照程序來。尾啊，對彼工開始，開始主日學內底的彼个程序，開始將夏令營的啥的一寡元素囥入來，總是保留真重要，講聖經的故事，經予𪜶予𪜶認捌經文這個部分，來保留起來。吼，漸漸我發覺囡仔留落來的機會愈來愈濟，毋是干焦囡仔來，連伊的爸母嘛坐佇後壁，佇彼个所在聽，到底伊的囡仔咧學習啥物？佇彼个所在會吸引伊的到底是啥物？所以兄弟姊妹，改變是咱不斷看見福音的需要，嘛看見家己的無夠額。佇咱看見需要佮無夠額的中間，咱不斷求聖神幫助咱拍開咱的目睭。當咱一步一步不斷向頭前來出發的時，你會發覺聖神欲成做咱的氣力。這嘛是保羅先生伊所講的。你若佇基督內底，就欲成做新創造的，舊的欲成做過去，焦攏變成新的。我欲直接欲強調，毋是講傳統無好，傳統真重要，總是欲按怎保存，予伊成做一個真好的橋梁，予每一個世代中間，攏會當佇咱所看做重要彼個傳統內底，成做每一個家庭、每一個人生命真重要的一個記號。最後，我欲講一個故事，予大家，成做我今仔日結束。佇英國西敏寺的大大教堂，通常你若去歐洲去𨑨迌的時，佇教堂邊仔攏是啥？墳墓，攏是墓啦。𪜶的墓攏佇，毋是佇彼個教堂的地下室，啊無佇教堂的四周圍。為啥物？因為有一個觀念，將來基督閣來的時，按怎？我進教會吼，欲上天堂按怎？較緊啦，坐電梯吼。所以佇這個過程中間，西敏寺的大教堂頂頭，佇佇是周邊的墓園內底，有足濟足濟墓墓。啊，你知影外國人𪜶徛墓吼，毋是干焦寫伊的出生，定是安息的方式，𪜶頂頭常常攏會留落過往這個人，伊對伊人生的體驗，以及對伊人生欲予一個欲落一個注解，真重要。咱叫彼叫做墓誌銘，知無？吼，寫佇墓牌頂頭的一段字，是欲留予後世人。其中有一塊墓牌頂頭，伊寫字，予濟濟人經過了後，看了後，心攏受到按怎？受到提醒。因為過往的人伊留啥物字咧？這個人伊按呢講：佇我少年的時，我心內充滿期待，期待我將來我有氣力會當改變這個世界。當我漸漸大漢的時，我發覺我的氣力真有限。我將我的期待縮較短，我決定我欲改變我的家庭。當我今仔日已經老了，我發覺我的氣力，唉，實在是無氣力。我無法度改變我的國家，無法度改變這個世界，無法度改變國家。我連期待欲改變我的家庭，做啥？我都做袂到。當我倒佇眠床頂回顧我一生的時，我才忽然發覺，如果一開始，我所期待倒擺過來，我期待我的生命會當得到，我的家庭會當得到改變。兼且有一工，我會當小可有氣力去改變我的社會，改變我的國家。若是上帝允准，可能我的生命有一工予上帝使用，通改變這個世界。兄弟姊妹，這個故事最後停留佇佗位？我若會當閣一擺閣轉來，我願意對我的生命的改變開始，我檢採就會當彼個改變的氣力會當擴大出去，擴大，因為我的生命已經屬佇基督。關注幫贊咱每一禮拜，今仔日是文字事工紀念主日，咱逐禮拜攏看這個週報更新月刊對無？更新月刊頂頭足濟受感動的故事對無？故事，這個故事，這個見證咧講啥？一人的生命面對著受窒礙時，無論彼個窒礙是病痛，抑是佮人的衝突、佮父母的關係，抑是伊佇人生中間佇世界價值佇遐掙扎的時，伊按怎樣迷失，以及伊按怎樣閣予主抾轉來，當抾轉來伊重新閣出發的伊，佮過去的伊，的確無啥物，無仝款啊！兄弟姊妹，這款的故事足吸引咱的，總是咱欲，咱毋是干焦看這個更新的故事，看別人精彩的故事，咱愛問一句話：屬佇我生命的改變，並且活出一個無仝款新的我的故事，又閣是啥物？我相信對今仔開始，如果你若願意，保羅先生會講，福音本來就是上帝大權能的氣力，欲救一切相信的人。我閣講一擺，羅馬書第一章第十六節，啊，福音本是神的大能，要救一切相信的。這個相信是出佇咱聽見，真正願意照主的話去行。願主幫助咱，咱做陣來祈禱。天父，阮感謝你，多謝你的話，閣一擺刻牢佇阮的心。毋但是對阮耳孔聽見，閣是予阮真正清楚，這是上帝你對著你的百姓恩典的計劃。主，你知阮的生命過去屬佇這个世界。主啊，我嘛知影，當阮信主的時，阮內在生命猶原有足濟足濟石頭刺皮，佇彼个所在需要一步一步來共敲除。主啊，阮家己的氣力有限，阮無才調。總是主，你共阮講，每一擺當阮真正勇敢來佮你的施恩寶座前，當阮願意閣一擺閣一擺將這個塊擺佇你的面頭前，主，你會帶領阮的氣力透過聖神欲做工，你會剪除，你會管教，你會醫治，你會重新起造阮的生命。願你照你看做是好，引帶阮的生命行一條去舊換新的路，通榮光你的名。同心祈禱，靠主耶穌聖名。阿們。